দোয়ানত মইধ্যে, চার দোয়ানত, মার্কেটত বই বই অনর বেফারে আলোচনা গরিবো। অনে ঘুমর মইধ্যে ঘুম যাইবার আগদি ইন বেগ্গিন মনে মনে কল্পনা গরন না? অনর ফোয়াছা বেগ্গুন দুঁরিয়েরে সত্তরাত যাইবো, আনোয়ারা বিভিন্ন মার্কেটর মইধ্যে যাইবো, যাইয়েরে কাফনর হঅর কিনি আনিবো, মোবাইলর মইধ্যে ফেসবুকত পোস্ট দিবো, আত্মীয় স্বজনরে হবর দিবো, বেগ্গুন আই যাইবোই, আইয়েরে এক একজনে এক এক্কান হইবো, হনে কিভাবে হাঁদের, কি হই হইয়েরে হাঁদের, অনত্তুন হনো হবর নাই, উতর দইন অই শুয়াই রাইক্যে দে, অনর গার মইধ্যে মাছি বইয়ের, মশা বইয়ের, অনরে সমস্ত কিছু বেগ্গিনত্তুন অনরে আলগ গরি ফেলাইয়ে। এহন আর অনর নাম ধরি ন ডাহের। অনে অইলেন দে ফুরা জগতর উগ্গা মন্ত্রী। এহন কিন্তু আর হনিকে মন্ত্রী ন ডাহের। হদ্দে মন্ত্রীর লাশ। অনে অইলেন দে এমপি। এহন আর এমপি ন ডাহের। এমপি সাবর লাশ হদ্দে। অনে অইলেন দে মুফতি সাব। এহন আর মুফতি সাব ন ডাহের। মুফতি সাব হুজুরর লাশ হদ্দে। অনে অইলেন দে মহতুম সাব। এহন আর মহতুম সাব ন ডাহের। মহতুম সাবর লাশ হদ্দে। অনে অইলেন দে সদর সাব, এহন আর সদর সাব ন ডাহের, সদর সাবর লাশ হদ্দে। সমস্ত মানুষ বেগ্গুন উপস্থিত অইয়ে, বাড়ি ঘরর সমস্ত মানুষ বেগ্গুন আইয়েরে, অনরে গোসল গরাই, সুন্দর গরি কফন ফরাইয়েরে, হাঁদত গরি আইট্টেত গরি লইয়েরে জানাজার মাঠত মইধ্যে গেলগই। মসইদর ইমাম সাবে কি হর, অনর ফোয়া বড় ওয়ায় কি হর, মাইজ্জা ওয়ায় কি হর, অনত্তুন কিন্তু হনো হবর নাই। জানাজার মাঠত মইধ্যে যেত্তে নাকি জানাজা শেষ গরিয়েরে, অনরে আবার আর ওই কবরস্থানর মইধ্যে লই যারগই। হন জাগা, যেই জাগার ভিতরে অনত্তুন তাহা ফরিবো দে, এই জাগা কবর, যিবারে হয় দে কবর। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، إنما القبر روضة من رياض الجنة أو حفرة من حفر النار। এই কবর ইবা সাধারণ জিনিস বুলি মনে ন গরিয়ন ভাই। কবর ইবা সাধারণ বিষয় নয়, সাধারণ জগৎ নয়। কবর ইবা, আল্লাহর পয়গম্বরে ফরমার, অনল্লাই হয়তো জন্নতর বাগান অলত এক্কান বাগান অইবো, অথবা জাহান্নামর গর্ত অলর মইধ্যে উগ্গুয়া গর্ত অইবো। যেত্তে নাকি জানাজা শেষ অই গেলগই, অনর ফোয়াছা, আত্মীয় স্বজন, ভাই বেরাদার বেগ্গুনে ধরিয়েরে, এইট্যা ইয়ান হমর মইধ্যে 28 জনে ধরিয়ে, 30 জন, 25 জন, 20 জনে ধরিয়ে আত লাগাইয়ে। এইট্যা ইয়ানত গরি কবরর ফারত লই গেল। ইন বেগ্গিন অনে মাথাত মইধ্যে ঘুরন। রাতিয়া ঘুম যাইবার আগে মাথাত মইধ্যে ইন বেগ্গিন আনন। যেত্তে কবরর ফারত লই যাইয়েরে, অনর ফোয়াছা ইমাম সাব সহ সর্বপ্রথম যেত্তে নাকি বিসমিল্লাহি ওয়া আলা মিল্লাতি রাসূলিল্লাহ, এই দোয়া ইবা ফরিয়েরে অন্ধকার কবরর মইধ্যে যেত্তে অনরে সর্বপ্রথম রাইক্যে, উঅরদি ছাডাল আস্তে আস্তে দি ফেলার, পার্টিশন অই যারগই। দুনিয়াত এতদিন হারাল্লা কি গরি গেইলা? হনকিয়ায় তো ফোঁয়ারে যাইতে ন চার, হনকিয়ায় ফোঁয়ারে যাইতে ন চার। ফোয়ার মাফলার গান বেড়াইয়েরে বাফরে লামাইল দে কবরত, মাফলার গান তাই গিয়ে দে। ইমাম সাবরে হদ্দে, হুজুর, আঁর মাফলার গান আঁরে দি ফেলো। মাফলার ইয়ান রাইবল্লা রাজি নাই। এই অবস্থার মইধ্যে উঅরদি যেত্তে ছাডাল দি ফেলাইয়ে, এবার তিন্না দলা লইয়েরে, মিনহা খলাকনাকুম ওয়া ফিহা নুঈদুকুম ওয়া মিনহা নুখরিজুকুম তারাতান উখরা। এই দোয়া ইবা ফরিয়েরে যেত্তে নাকি অনরে কবরর মইধ্যে রাহিয়েরে জিয়ারত গরিয়েরে যেত্তে আই যাইবোই, দুনিয়া হইল্লা নিমক হারাম সয়া, মানুষ হইল্লা স্বার্থপর সয়া, এইট্যা জিয়ানত গরি অনরে লই গেইয়ে, এইট্যা জিয়ানত গরি অনরে লই গেইয়ে, লই যাইবার সতি 28 জন, 29 জনে আত দিয়ে, আইবার সতি হনকিয়াত্তু মনত ন তাইবো বাফরে কি লই গেইল দে। موت کو سمجھا ہے غافل اختتام زندگی، موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت ہے یہی صبح دوام زندگی۔ موت کو مت دور سمجھو، موت ہے ہر دم قریب، کون ہوگا یار تیرا گور جانے کے لیے۔ অধিকাংশ ক্ষেত্রে যাইয়েরে বউত কিয়াত্তু মনত ন তাই, বাফরে কিয়ত গরি লই গেইল দে, এইট্যা ইয়ান ফইয্যন্ত ফেলাই আই যাগই। আইয়েরে শুধুমাত্র কিছুদিন ফইয্যন্ত ঘরর মইধ্যে চিন্তা তাহে, বাফর হতা মনত তাহে। ইয়ার ফরে ফত্যেকজন যেঁত্তে জাগা সম্পত্তি ভাগ গরি, সম্পদ ভাগ গরি, আপনা আপনা হামত মইধ্যে লাগি যাইবো। ফুরা বছর যাইবো দে, হনদিন বাফর হতা মনত ন থাইবো। ইন ঘুম যাইবার আগদি অথবা রাতিয়া এশারর নুয়াজর ফরে মসইতর এক কিনারে বইয়েরে, মসইতর ডাহদি, হনো এক ডাহদি কুনর মইধ্যে বই চোখ হাডি, ইন নিজরে নিজে ফুছার লঅনা। এইল্যা যদি অয়, কেন অইবো দে? কবরত আঁরে রাহিয়েরে আগিয়্যো, আঁত্তু ফেরেশতায় ফুছার লর, من ربك, আঁই জোয়াব দিত ফারির নিয়া? আঁই দুনিয়ার মইধ্যে রব মাইন্যি দে, যদি দুনিয়ার মইধ্যে যথাযথভাবে আল্লারে রব মাইন্যি দে অয়, তই এরে নাই রব, من ربك হইলে মাত্র ربي الله জোয়াব ইবা বাইর অইবো। আঁই যদি দুনিয়ার মইধ্যে প্রভু মাইন্যি দে বাইরর দেশরে, আঁত্তু যদি ফুছার লয় من ربك, আঁই ربي الله হইত ফাইজ্জুম না উয়া? এত সহজ নাকি? ইয়ান যদি এত সহজ অয়, আহাদে আলাস্তুর মইধ্যে রব, ألست بربكم। নুয়াজর মইধ্যে সহজে জাগায় জাগায় سبحان ربي ال, ন মাতে, عظيم, سبحان ربي الأعلى, ربنا, তবে রব। মানে ইবা এন উগ্গা বিষয় দে, রবর বিষয় ইবা এন উগ্গা বিষয় দে। তুই মনে গরি কি নাকি? কি? ربي الله ইয়ান এত কঠিন কেন? ইন আঁত্তু ফুছার লইলে তো আঁত্তু গরগরাই মুখস্থ। না! যেতে হইত ন ফারিবো ربي الله। এত্তু শিখি গেলে, এইল্যা শিখির দে না। ربي الله ইয়ান রবর পরিচয় ইয়ান ঠিক থাইবল্লাই নামাজর মাধ্যমে ট্রেনিং দিয়ের দে। سبحان ربي العظيم, রবর পরিচয়। سبحان ربي الأعلى، ربنا لك الحمد، الحمد لله رب العالمين। নামাজর মইধ্যে বারবার ঘুরাই ঘুরাই অ বন্দা রবর হতা কিয়ল্লা হইর? পৃথিবীর শুরুর যুগত সমস্ত মানুষ বেগ্গুনর রুহরে এক্কানদি গরি আমি আল্লায় আহাদে আলাস্তু, ألست بربكم র মইধ্যে আঁই রবর হতা কিয়ল্লা হইয়ি, কিয়ল্লা হইয়ি হইত ফারনি? এই দুনিয়ার জগৎ ইবার মইধ্যে যেডে যাইবা যঅ, যেই যেই দল গরিবা গর, যেই যার ফার্টি গরিবা গর, হনো আফত্তি নাই। স্বাধীন দেশর স্বাধীন নাগরিক, অনর স্বাধীনতাত আঁই হস্তক্ষেপ ন গরির। খবরদার, খবরদার, দুনিয়ার শুরু অইতে লইয়েরে মৃত্যু ফইয্যন্ত, অনর জীবনর শুরু অইতে মৃত্যু ফইয্যন্ত, রবরে ন ভুইল্লন, রবরে ন ভুইল্লন। অনে ভুলিত ফারিবান দে, রবে অনরে ভুইল্যে না? হাওয়া। তফসিরে কাশশাফত আল্লামা জারুল্লাহ জমাখশরী রহমতুল্লাহি আলাইহি লেহেদ্দে, মাইনষে যে আঁরার রব আল্লাহ, আঁরার রব আল্লাহ। এ হতান হঅন্নান সহি অইবো দে হঁত্তে? হঁত্তে সহি অইবো দে আঁর রব আল্লাহ ইয়ান হইবল্লাই? যিবার দৈনন্দিন জীবনর প্রত্যেকটা কর্মকাণ্ডে রবর হতা দিলর মইধ্যে স্মরণ থাকে। এ রবর পরিচয়, আল্লায় ফুছার লইবো। হদি জোয়াব দিয়ুম দেরি। না, দিয়ুম দেরি ইল্লে ন ফারিবা। দুনিয়ার মইধ্যে রব ইবার পরিচয় ইয়ান অন্তরর মইধ্যে সব সময় থাআ ফরিবো। তই অনে এডে যঅনর সাথে সাথে ربي الله। ইয়ার ফরে হইবো, ما دينك, তোঁয়ার দিন কি? হ্যাঁ, হইলে তুঁই যদি দুনিয়ার মইধ্যে ইসলাম ধর্মরে প্রাধান্য দিয়ো, সমস্ত ক্ষেত্রে ইসলাম ধর্মর বিধানরে প্রাধান্য দিয়ো, সাথে সাথে মুখদি বাইর অই যাইবোই, ديني الإسلام। من هذا الرجل الذي بعث فيكم, যেত্তে নাকি আল্লার পয়গম্বরর রওজায়ে পাকর মইধ্যে আল্লার পয়গম্বরর চেহারা মুবারক ইয়ান দেহাইবো, নকশা দেহাইবো। ফুছার লইবো দে, ইবা হন যিবা তোঁয়ারার ইক্কা ফাটা গেইয়্যে? দুনিয়াত যদি নবীর আদর্শ মতো জীবন গড়ি গিয়ন দে অয়, নবীর সুন্নত মতো যদি জীবন গড়ি গিয়ন দে অয়, তইলে সাথে সাথে ইবায় বলে নবীরে চিনি ফেলাইবো। কি হইবো? هذا محمد رسول الله صلى الله عليه وسلم। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, দৈনন্দিন বেশাবেশি হতা ইন স্মরণ গর, মৃত্যুর হতা স্মরণ গর, মঅতর মুরাকাবা গর, মৃত্যুর হতা স্মরণ গর, অন্তর যিয়ান। قال عليه الصلاة والسلام, আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, বরকত যদি অর্জন গইত্তো মনে হয়, কোরআনর মাধ্যমে বরকত অর্জন গর, কোরআনর মাধ্যমে বরকত অর্জন গর। কোরআনত্তুন বারা বড় বরকতর জিনিস আর নাই। ইয়ানে যে বাড়ির মইধ্যে লই গেলেন, হয়তো বড় ফির সাবর আইন্নি দে ঘরত দোয়া গরাইবল্লা। আরে, ডঁর ফির আইন্নি হদে। এনে জাগা ইয়ানত বইয়েরে কি দোয়া গইরগে দিয়া। কিন্তু এহন কেন গইরগে মোড়া সেরিমিক্কা বেজাল, মলইর দোয়া কবুল ন অর আর, মলই তো বেজাল অই গিয়ে। দুষ মলইর ন, বড় ফির সাব ইবার দোয়া কবুল গরের আল্লায়, আলেম অলর দোয়া ফিরাই ন দে আল্লায়, শরমায়। কিন্তু তুঁই আলেম ইবারে জাগা যিয়ানত লই যাইয়েরে বোয়া গরাইয়্যো, জাগা ইয়ান অনর বইনর হাড়ি রাই দিয়ন দে অনে। চাওয়া, ইয়ান অনর বইনর হক। অনর ভাই উগ্গা লেহাফরা ন জানে দে ইবার হক। ইতারে অনে হইয়ন দে জাগা ইন সরকারি হাজানা দিয়া ফরে দে, তুইও তো উগ্গা সই দে, উগ্গা টিপ দে, আর উগ্গা সাইন দে। হইয়েরে অনর ভাই ভাই হিসাবে বিশ্বাস গরি দি ফেলাইয়্যে, জাগা 4 গন্ডা অনর নামে আগিয়ে। এই ইয়ানর মইধ্যে ডেরি ঘর বানাইয়্যে, বন্ধু বান্ধবর লগে গপ মারর দে। এডে এবার ভীমরুলর মহতম সাব, উসখাইনর মহতম সাব, হ্যাঁ? কইখাইনর মহতম সাব, একবারে ফটিয়ার মহতম সাব সহ, জিরির মহতম সাব, নানুপুরর মহতম সাব, হ্যাঁ? মরকাজুদ দাওয়া ওয়াল এরশাদর মহতম সাব, বেগ্গুনরে লই যাই, হুজুর এক্কা দোয়া গরো। হাঁদা ন হাঁদার দে। দোয়া গরি আগি, মাইনষে হদ্দে উডে মলই তো বেজাল অই গিয়ে, কেনে? হেন গরি হাঁদি রাঁদি দোয়া গরি, তার দোয়ান কবুল অইয়ে নি ইয়া? মলই বর ঠিক ন। মলই ঠিক দিন ঠিক ন অয় দে নয়। মলই অত অত আছে। তুই জাগা যিয়ানত বোয়া গরাইয়্যো মলইরে, জাগা ইয়ান তোর ভাইয়র হক মারি হাইয়্যো দে জাগা। এডে হত্তু দোয়া কবুল অইবো? আল্লার পয়গম্বর এতল্লা হদ্দে, বরকত যদি ফাইতে মনে হয়, আগদি ঘর ইয়ানরে কোরআন দি ডেকোরেশন গরো। তোঁয়ার ঘরর মইধ্যে আজিয়া 20 বছর উগ্গা সূরা ফাতেহা হনিকিয়ে ন ফরেদ্দে। 20 বছর অইয়ে। উগ্গা কোরআনর ফিষ্টা তোঁয়ার ঘরত ন ফরেদ্দে, আঁর ঘরত ন ফরেদ্দে। 20 বছর অইয়ে। এককালে রমজানত ফইত্তো, ইয়া রমজানত ন ফরে। কিয়া? ইয়া শুধু ফুস দিবো দে। আজকে ইফতারির আইটেম হবে এইটা, সেহেরি হবে এইটা। হাত দিন ছবি মারি মারি দের। আহ, হইল্লা বেকুব সব মানুষ। ওরে মাইনষে হনো কিছু হানা ফিনা খাইলে, খাইবার সময় মাইনষর মুখ ন ফরে মান। ইন এক্কা নিজর গিন নিজে সুন্দর গরি খাই দে ন নে, বার গো মাইনষে ন দেহে মান গরি খাই দে ন নে। কিছু হঅর দিন আরা দুনিয়াত দে। মানুষ হইল্লা বেকুব অই গিয়ে দে হঅর নি। আচ্ছা, দর দে না, ভালা হতা। তো বউত কি আছে দে, দিন খাই নি পারে। ইতে দেইর আফসোস ন গরিবো। হ্যাঁ, আল্লাহ ইতারে হাবার দে নি। ইন গইত্তে গইত্তে ফুরা উগ্গা 30 রমজান যাগই দে। এন ঘর আছে দে মুসলমানর। এক ফিষ্টা হনো উগ্গা মাইয়াফুয়া মরত কোরআন তেলাওয়াত ন গরে। এক ফিষ্টা। কোরআনর ঘর গরো, নিজর ঘর ইয়ানরে কোরআনি ঘর গরো। ব্যবসা প্রতিষ্ঠানর মইধ্যে এদিক্কিন মাল রাইবার জাগা আছে। সুন্দর গরি এক্কান উগ্গা বাক্সর মতো বানাইয়েরে, মাথার উঅদ্দি গরিয়েরে উগ্গা কোরআন শরীফ রাইত্তারে ফান এক্কান জাগা, নইলে উগ্গা বিস্কুটর প্যাকেট হম আড়িবো দেরি। ইয়ত উগ্গা কোরআন শরীফ রাইয়েরে, কাস্টমার ন তাহে দে টাইমত উজু বানাইয়েরে বই, কাস্টমার ন তাহে দে টাইমর মইধ্যে সূরা ফাতেহা অনে ন জানো? বড় কুলুজু, ছোট কুলুজু ন জানন? তাব্বাত ইয়াদা ইজা জা ন জানন? আরাআইতাল্লাজি, ইন্না আতাইনা ন জানন? ইজা জা ন জানন? তো যিন জানন, দোয়ানত ক্যাশত বইবি ইন ফরন। চাই গ্রামীণ ব্যাংকত্তু আর লোন লওয়া ফরে না তো ব্যবসা গরিবল্লা। আর চ্যালেঞ্জ গরি হইত্তে কি? বেগ্গিনর ফিছে, সমস্ত বরকত বেগ্গিন উডি যনর ফিছে একমাত্র হারন অইয়ে দে কোরআন ছাড়ি দিয়ে দে। কোরআন ধরন না নে? ব্যবসার প্রতিষ্ঠান হোক, ঘর হোক, প্রত্যেক জনে যদি নিয়মিত কিছু কোরআনর তেলাওয়াত গরি, কোরআন দিয়েরে যদি বরকতর দোয়া গরে, রসুলে ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: تبرك بالقرآن فإنه كلام الله تعالى وخرج منه। আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর উম্মত অল, কোরআন দিয়েরে বরকত হাসিল গরো, কোরআন দিয়েরে বরকত হাসিল গরো। কিয়া? فإنه كلام الله। কোরআন ইবা হনো কবির কবিতা নয়, ইবা হনো গায়কর গান নয়। কোরআন ইবা অইয়ে দে কেবলমাত্র, শুধুমাত্র আল্লাহ পাক রব্বুল আলামিনর কালাম। শুধু তা নয়, আল্লার পয়গম্বরে শব্দ আরো উগ্গা বাড়াই দিয়ে, وخرج منه। কোরআন ইবা বলে ডাইরেক্ট আল্লাহর ভিতরত্তুন বাইর অইয়ে দে, সুবহানাল্লাহ। এতল্লা আল্লাহর পয়গাম্বরে ফরমার, ও আঁর উম্মত অল, অন্তররে যদি ফরিষ্কার গইত্তে মনে হয়, কলব ইয়ানরে যদি আয়নার মতো ফরিষ্কার গইত্তে মনে হয়, দুয়া অ্যান্টিবায়োটিক ওষুধ ব্যবহার গরো। 1 নম্বর অইয়ে দে মৃত্যুর হতা বেশি বেশি গরি স্মরণ গরো, মউতর হতা বেশি বেশি স্মরণ গরো, অন্তর আয়নার মতো ফরিষ্কার অই যাইবো। 2 নম্বর অইয়ে দে বেশি বেশি কোরআনে মজিদর তেলাওয়াত গরো, কোরআনে মজিদর তেলাওয়াত গরো। যেত্তে নাকি দুইয়ান হাম বন্দা যেত্তে গরিবা, দেইবান দে অনর অন্তর যিয়ান আছে ইয়ান আয়নার মতো ফরিষ্কার অই গিয়ে, অন্তর যেত্তে নাকি ফরিষ্কার অইবো, এবার মসজিদর মাইকত যেত্তে হইবো, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, অনত্তুন সাথে সাথে অন্তরত আই যাইবোই। ফশ্চিম মিক্কা যত আছে, ইন বেগ্গিনত্তুন আল্লাহ বড়। পূর্ব দিকে যত কিছু আছে, ইন বেগ্গিনত্তুন আল্লাহ বড়। উত্তর দক্ষিণ দিকে যত কিছু আছে, ইন বেগ্গিনত্তুন বারা আল্লাহ বড়। আল্লাহ যেত্তে বড়, বন্দা যেত্তে ছোড, ছোডত্তুন বড়র হতা মানা ফরে। আল্লাহ যেত্তে ডাক মাইরগে আঁত্তুন যা ফরিবো, হনিকেত্তুন টানা ন ফরিবো, ঠেলা ন ফরিবো। অন্তর যেত্তে নাকি ফরিষ্কার অই যাইবো, হতা ইয়ান অটোমেটিক বুঝত আইবো। হতা ইয়ান যেত্তে বুঝত আইবো, আল্লাহু আকবরর আওয়াজ ফুননর ফরে চার দোয়ানত বই থাইত ন ফারিবান। আল্লাহু আকবরর আওয়াজ ফুননর ফরে ফেসবুক গুতাই গুতাই থাইত ন ফারিবান। সাথে সাথে লব্বাইক হইয়েরে অনত্তুন মসজিদত যানি আইবো, সুবহানাল্লাহ। এতল্লা মুসলমান ভাই বন্ধু অল, মুরব্বি অল, প্রত্যেকজনে নিজে দৈনন্দিন, দৈনিক কিছু কিছু সময় মৃত্যুর হতা স্মরণ গরো, মউতর হতা স্মরণ গরো, মউতর হতা স্মরণ গরো, মউতর হতা স্মরণ গরিয়েরে মৃত্যুর লাই প্রস্তুতি ল। মৃত্যুর ফরে কবরর জগতত কি অইবো বেগ্গিন চিন্তা গরো। আল্লাহ পাক পরওয়ারদিগারে আলম আঁরা প্রত্যেকরে মৃত্যুর হতা স্মরণ গরি যথাযথভাবে মৃত্যুর লাই প্রস্তুতি লইবার তৌফিক দান গরো। আমিন, আমিন, ইয়া রাব্বাল আলামিন। وآخر دعوانا أن الحمد لله رب العالمين. আলহামদুলিল্লাহ, মাশাআল্লাহ। বেগ্গুনে আলহামদুলিল্লাহ হন। আজিয়ার মাহফিলর মুগ্ধমণি চকরিয়া মারকাজুদ দাওয়া ওয়াল ইরশাদের সম্মানিত প্রতিষ্ঠাতা পরিচালক খলিফায়ে শাইখুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা আল্লামা মুস্তাফা নুরি সাহেব দামাত বারাকাতুহুম, তাঁই তশরিফ আইন্যে, হনিকিয়া ন উঠিবান। হনিকিয়াত্তু বিশেষ হনো প্রয়োজন ইস্তিঞ্জা গরা ফইল্লে, এই ছাড়া বেগ্গুন বইয়ন, ইনশাআল্লাহ হুজুরর বয়ান অইবো, ইয়ার ফরে শেষ মুনাজাত অইবো। আঁই যা আলোচনা গইল্লাম, আল্লাহ আঁরা বেগ্গুনরে আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহ। সম্মানিত উপস্থিতি, আজকের দ্বিতীয় দিবসের আখেরি অধিবেশনের সমাপনী তাকরিরে হয়েছেন সুদূর কক্সবাজার থেকে আগত চকরিয়া বড়দিঘি মাদ্রাসার সিনিয়র মুহাদ্দিস, আপনাদের সুপরিচিত মুখ, প্রখ্যাত আলেমে দ্বীন, মুনাজির ইসলাম, হযরত আল্লামা জনাব মাওলানা মুস্তাফা নুরি সাহেব, হযরত আল্লামা জনাব মাওলানা মুস্তাফা নুরি সাহেব। সম্মানিত উপস্থিতি, এখন আপনাদের সম্মুখে সমাপনী তাকরির উপস্থাপন করবেন কক্সবাজার থেকে আগত চকরিয়া বড়দিঘি মাদ্রাসার স্বনামধন্য সিনিয়র মুহাদ্দিস, প্রখ্যাত আলেমে দ্বীন, মুনাজির ইসলাম, হযরত আল্লামা জনাব মাওলানা মুস্তাফা নুরি সাহেব, হযরত আল্লামা জনাব মাওলানা মুস্তাফা নুরি সাহেব। আমি হুজুরকে ওনার গুরুত্বপূর্ণ নসিহত উপস্থাপন করার জন্য বিনীতভাবে অনুরোধ জানাচ্ছি। السلام عليكم ورحمة الله وبركاته.